นะคะ ทีนี้เดี๋ยวพาคุณผู้ชมมาที่จังหวัดสุรินทร์กันแน่ค่ะ ทางจังหวัดสุรินทร์เพิ่นมีการจัดพิธีรับมอบหมวกนิรภัยในโครงการ 60 ปี ไทยฮอนด้าขับขี่ปลอดภัย เพื่อสังคมไทยที่ยั่งยืนค่ะ โดยนายประภาส ศรีจันทร์เวียง รองผู้ว่าราชการจังหวัด รักษาราชการแทนผู้ว่าราชการจังหวัดสุรินทร์ ก็เป็นประธานในพิธีรับมอบหมวกนิรภัย ภายใต้โครงการ 60 ปี ไทยฮอนด้าขับขี่ปลอดภัย เพื่อสังคมไทยที่ยั่งยืน โดยมีหัวหน้าส่วนราชการ ผู้บริหารบริษัทไทยฮอนด้าจำกัด และก็คณะกรรมการศูนย์อำนวยการความปลอดภัยทางถนนจังหวัดสุรินทร์ คณะกรรมการอาชีวศึกษา คณะกรรมการการศึกษาขั้นพื้นฐาน ตัวแทนจากสถาบันการศึกษา ร้านผู้จำหน่ายรถจักรยานยนต์ฮอนด้า และก็สื่อมวลชนเข้าร่วมในพิธี เพื่อส่งเสริมวัฒนธรรมการสวมหมวกนิรภัยในกลุ่มเยาวชน ซึ่งก็ถือเป็นรากฐานสำคัญของอนาคตของประเทศ โดยมีการส่งมอบหมวกนิรภัยจำนวน 60,000 ใบ มูลค่ากว่า 60 ล้านบาท ไปยัง 76 จังหวัดทั่วประเทศ และก็กรุงเทพมหานคร สำหรับจังหวัดสุรินทร์ก็มีการร่วมสมทบหมวกกันน็อกเพิ่มอีก 52,440 ใบ ก็เฮ็ดให้ยอดรวมตอนนี้อยู่ที่ 112,440 ใบ มูลค่ากว่า 112 ล้านบาท ให้กับ 77 จังหวัดทั่วประเทศ โดยในเทื่อนี้ก็มีการจัดสรรมอบหมวกกันน็อกให้กับจังหวัดสุรินทร์จำนวน 1,320 ใบนั่นเองค่ะ ก็ขับขี่ปลอดภัยนะคะ โดยเฉพาะไผที่ขับรถมอเตอร์ไซค์ใส่หมวกกันน็อกไปนี่ก็ถือว่าซอยชีวิตเฮาได้ไปครึ่งหนึ่งแล้วนะคะ